안녕하세요, 구독자 여러분. 반갑습니다. 오늘 저녁은요, 우리 백암산 힐링팜에서 삼겹살, 목살, 그리고 돼지 앞다리를 굽는 동영상을 촬영해 볼까 합니다. 지금 가을인데요, 주위에는 풀벌레 소리가 들리고 있죠. 그리고 주변에는 농나무, 부순나무, 항칠나무, 동백나무, 다양한 남대림 숲으로 가득 차 있습니다. 그러면 우리 구독자분들을 위하여 삼겹살을 아주 힐링 있는 가을밤을 만들어 보도록 해보겠습니다. 지금은요, 나무를 가지고 불을 피우고 있습니다. 지금 위에 보이는 부분이 돌, 돌입니다. 돌. 지금 돌을 달구어 가지고 그 위에 돼지 목살이나 이렇게 삼겹살을 해보도록 하겠습니다. 지금 불이 아주 자연스럽게 잘 타고 있죠. 불을 피우는 기술이 좋은가요, 구독자님? 일단 삼겹살을 이렇게 굽기 전에 가장 중요한 게 불이지 않나, 저는 그렇게 생각을 합니다. 그리고 이 밤에 특히 밤에는 또 불과 잘 어울리죠. 또 힐링 해주는 게 또 모닥불이 있다면 또 이 마음이 왠지 따뜻해지고 포근해지는 것 같습니다. 우리 구독자분들도 가을에 많이 나가시겠죠. 요즘 캠핑 문화나 그리고 또 야외에 이렇게 나가서 여행객들이 많이 그 노숙을 많이 하는 그런 부분도 있더라고요. 그래서 일단 불 피우는 모습을 우리 구독자님들께 먼저 지금 보여드리고 있습니다. 불이 있으면 뭐든지 밤에 가장 편안하죠. 편안하고 좀 포근하고 왠지 좀
시원하고 조금 어둡고 조금 차가웠을 때 주변에 불이 있다는 것은 많은 힐링이 되지 않나 그렇게 생각을 합니다. 구독자 여러분, 불이 너무 잘 타오르고 있죠? 자, 여기까지 불을 피우는 지금 동영상이었습니다. 다음에로는 고기를 굽는 쪽으로 해보도록 하겠습니다. 자, 구독, 좋아요, 알람 설정 꼭 부탁드리면서 다음 영상을 넘어갈까 합니다. 감사드립니다.